What's good, y'all? Young Chef Club is back. You think I'm so full of it, but I think I'm just fed up, baby. You think I can be so. 자, 오늘 소개해드릴 표현은 fed up. Fed up 이라는 뜻이에요. 인트로에서 들었던 이제 노래는 뮤지컬 소울차이드라고 제가 진짜 좋아하는 2000년대 R&B 가수예요. 물론 지금은 활동이 조금 저조하긴 하지만 어쨌든 그 사람의 Mary J. Blige라는 좀 유명한 또 R&B 가수랑 2009년에 나온 곡인데 If You Leave라는 조금 유명한 R&B 곡이에요. 뮤지컬 소울차이드가 1절에서 썼던 표현 중 하나가 I'm fed up이라는 말을 써요. fed가 뭐냐면은 feed라는 단어를 썼는데 뭐 누군가를 먹이다 할 때도 먹다라는 것도 feed라고 해요. 누군가를 먹이다. feed. 그거의 과거형으로 썼을 때가 fed예요. fed up. 그러면 뭐 먹여서 올리다? 그런 의미가 아니고 수거로 쓰면은 동의어로 I'm tired. I'm sick and tired 이런 표현이에요. 나 이거 너무 지치고 실증나고 너무 짜증난다 이러면 그래서 제가 막 갑자기 이제 찍다 형 I'm fed up 그러면 나 이제 그만하고 싶다 이런 말이 나 너무 지금 힘들어 지쳤어 이런 말 fed up이라는 표현을 가지고 제가 조례 몇 개들을 더 찾아봤는데 R.I.P. Nipsey Hussle 최근에 죽은 비운의 래퍼죠 Nipsey Hussle이라는 이제 죽은 래퍼랑 YG라는 이제 또 래퍼가 있는데 이 둘이서 콜라보한 곡의 이름이 You Broke Don't talk to me, get your bread up. Yeah, we used to fuck, but I got fed up. We eat, all my niggas fed up. Bitch, you broke. 그 가사에서도 보면은 All our people are fed up. 우리는 다 지쳤어. 우리는 이제 짜증이 났어. 더 이상 못 참겠어. 라고 하고 우리는 다 먹어야 돼. 라고 또 We all gotta get fed up. 그러니까 우리는 또 다 먹어야 돼. 이런 표현을 이제 중의적 표현으로 이제 라임을 맞춰 썼는데 거기서도 느끼지만 우리는 이제 더 이상 못 참겠다 이런 표현을 썼어요. 그 다음에 이제 조금 시대를 조금 거슬러서 이제 DJ Khaled가 만든 노래에 이제 Young Jeezy, Rick Ross, Drake의 진짜 신인 때 모습 아 어셔도 있었네. 어셔가 진짜 잘했어요. 제목 자체가 Fed up이다시피 이제 난 지칠 대로 지쳤다. 난 이제 못 견디겠다. 너무 짜증난다 라는 표현의 곡이에요. 그러면 fed up이라는 표현을 어떻게 쓸 것인가? 동의어를 생각할 때는 I'm tired of it 이런 말이 더 정확하겠죠? I'm sick of it. I'm sick and tired of it 이라는 말 많이 들어봤을 거예요. 다 같은 말이에요. 그게 fed up이란 말하고 동의어인데 그 표현의 의미가 나는 이제 지쳤다. 나 더 이상 못 견디겠다 라는 표현이죠. 그래서 뭔가 일을 계속해요. 근데 내가 이 일을 좋아하는 일이 아니에요. 근데 나는 그냥 일단 내 생계를 위해서 열심히 하고 있는 중이에요. 근데 이거 하다가 이제 더 이상 못 해먹겠다 싶을 때가 오죠. 그때 이제 쓰는 게 Yo, I'm fed up. I'm done with this shit. 나 이거랑 이제 더 이상 못하겠어요. 할 때가 이제 I'm fed up이란 표현을 써요. 나 이제 너무 많이 먹어서 이제 올라올 정도로 이제 토할 것 같다 이런 표현이도 될 수 있죠. 이제 그럴 때 I'm fed up 하면은 너무 실증났어 이런 표현이 되는 거예요. 그냥 간단하게도 아 더 이상 하기 싫을 때 I'm fed up now. 뭐 이러면 더 이상 그만할래 이렇게 표현할 수도 있다고 생각해 두시면 좋겠어요. Anyways, I think that's it for today. Oh yeah, Young Chuck's fam. Don't worry, cause I'll never be fed up with you guys. Love you. Stay tuned.